鈴當係，唔係真真真真人難看啊！欸，我 video 哦，我 video。哦，video 拍我拍我。嗯。哇，這是 fantastic 個 video 嘅。你 Google Hangout 破了嗎？哈哈哈！對，Google Hangout，你去訂你 smell is 你你 smellogram。講嚟講，就差你講放屁無聲嘅啊！欸，屁無聲嘅，真臭嘅咋。少少少少。 Sorry，我是個大聲個臭，我甲你講，問哇哇哇。哦，是 atomic bomb 誒，atomic butt。放放屁大聲，你該掰一個啊。啊啦，要轉就轉就，你該掰。爽啊未？Okay, next topic. Alcohol. 我報先。OK，我想 start 了。OK，人當今。OK，ready。噔噔噔噔。哎呀，係啊，各位聽眾，各在歡迎啦！這禮拜就轉來聽邊個福建的新的節目。我當今啊，人較輕去幾若半啊，你把那個放屎轉來。我講人聽啦，這物事我放屎來久。我 normally 係我吸屎時，我吸一個放一個呢，最近這物事放啊無咪背嗰就。了後，當我去放屎時候，我講聽三刀就，我咪去放啊時候，OK 無我都不對來啊啦。我只切卡吹嘅時候，歌就俾出咯。欸，sorry 呢，無漏屎，normal 呢。特別我只放放放咧，OK，淡薄淡薄。欸，風的數。伊毋是成三度咖喱啪出來個了，一出淡薄出淡薄了吼，我切卡吹，我只當到我卡吹坑啦，閣欲放啊。剛剛攝咗按呢啦。咁配係死嘅。屎都無攝咗，了三刀啊！我只切卡吹呢，哎喲，死佢就欲放。呢個最哦，佢就會放三刀啊！所以那句第歡喜就是講，你欲放屎的時啊，已經到 customer 你個輪嘅一下吼，你個頭殼爾，哇！出來了，哇！爽！I agree with you, I agree with you。咁揸車，哇！搞到咧紅火青火啊！嘅嘅嘅嘅，the moment 我入庫啊，我放掉我出來去啊，車都壞嘅了，等下壞。OK，講不要講。所以我唔是講屎，是講即係我會講啉酒，來來來講啉酒。嗱好啦，咁配成講成啉。誒，等陣我要介紹我特別嘅變成，我係 producer 啊，豆嘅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 啊，豆嘅。我是啊，hello。豆嘅豆嘅。哦，豆嘅跟住。哎呦呦。豆嘅豆嘅咁豆嘅歡迎啊，豆嘅豆嘅。哎。豆嘅。啊，兩個豆嘅。啊，把你豆嘅。特別嘅變咧就是豆嘅。日本鏡歡迎。 Hello，大家好。豆嘅。你是個新加坡誒誒嘅報紙歡迎豆嘅，歡迎。歡迎。豆嘅。快啲哦。你嗰啲啉酒過？個啉酒個我差唔多 finish 規罐了啊！哇，你有哪享受啉酒，有哪聽邊個福建？你家己講聽，你有邊個？睇家己，快啲哦，快啲哦！你家己講聽。是啦，我家己一人聽，我媽我媽的教爸爸都聽。哦，你媽都有聽呀？我媽都冇聽。哦，你介紹伊聽，是伊介紹你聽？我介紹伊聽的。哦，你伊伊伊到底到伊是到底新加坡本來是到底檳城？伊蹛吉隆坡。哦，蹛吉隆坡，啊，伊到伊到吉隆坡，聽你用咪聽 iPad 聽㗎，是 iPhone 是用 Android？伊伊用 iPad。哦，iPad 聽，我感覺到啊，檳城福建哦，即出 iPad 的時啦，我感覺到風險較濟人聽，係就出 iPad 時。有 iPad 較 internet 嘛？啊，你當今 iOS 8閣有啊？iPad already install 了，成啊，淡仔一個一個下邊啊，這個附件講咧，都話較型哦。對。有驚，有驚歡迎。大家好。 Happy 歡迎。你愛睏了。愛睏了。我聽到查某嘅聲是轉嚟嘅。毋是啊，毋是這邊。有驚，I think 是一波子。停止話。一波子。尋晚嘅報紙，我個看到查某行來嘛。嗱嗱嗱，我聽到啊。我本聽到。當然嘅報紙啊，頂嘅報紙邊。我 scope 呢個報紙，我 scan 呢個。我聽到咩聲啊？ OK，แล้ว個有啊，金佩，歡迎金佩。大家好。金佩會講啉酒啦，แล้ว個有林林歡迎。 Hello，大家好。好好好，你話睏啊未？你聲咧聲啊，獨久無啊？啊，我無睏，我今日無工。今日輸球啊，是毋是？啊，我無看，我貼邊個福建爾。哦，哇，感謝感謝。แล้ว個有啊，同埋咱聽到聲拉贊機，歡迎。歡迎歡迎，大家好。了個有，佇 Skype 彼邊有個有7號個第五7號。啊，係7號歡迎。 Hello。了個老椒青子歡迎。大家好，Hello。啊，都毛毛菇無佇遐。有嗎？無啊，對啊。你名個有啊？那不對，不對啊你。不對，不對。啊，金剛金剛金剛金，你無佇遐，無我考驗唔知，是無我考驗。了哦，這禮拜我欲講酒，啉酒，啉酒來學金培講成啉酒，啉酒。Actually，袂使學金培講成，袂使學金培講成，特別學你傑布子講，你傑布子啲啉咗酒。啉過了。做咩事的？我啊，OK，我因為我常常飛嘛，所以我飛對來新加坡的時，我有 allowance 咯，所以我逐擺嗰時買一個 liquor 一個 spirit，一個 wine 佮一個 beer 咯。一個 spirit 是啥物意思？spirit 是叫做 hard liquor 還是美國是叫做？啊，hard liquor。我呢？hard liquor 那個 vodka 啊，無就是Baileys。 Baileys 啊，whisky 啊，rum 啊，那款物件咯。 Hennessy 係咩啊？Oh, that's bloody French. Hennessy 係咩啊？VSOP。啊，VSOP。 That's bloody French. French 呢是 French。你使啉？It's a cognac 嘛，cognac is French 嘛。哦，cognac。了個係咩個啊？咩酒味個講？你哋是講咩？你哋是講啉 spirit 係咪？十擺咩？我個伊人叫啥物啊？Cointreau。哦，Cointreau 攕的味的，攕的味的。攕的味的，了啊無就是啉sherry 咯。 Sherry 咯。好咩？Sherry？ No, sherry is sweet. Oh, it is very sweet. Sherry 是 wine 嚟唔是啊？It's a fortified wine. 哦，fortified 啥意思？呢就是加料的咯。我成個多呢嚇。嗯。 Sherry 唔是講人煮食的啦。 No, no, you can drink sherry as a aperitif. 哦，aperitif 是咩意思？我講話。 所以我共咪 embassy 做工阮進步了咯。唔知我唔知過啊，我講講成成過啊。你想啉 sherry 就是一個講嘅啦嘛。 Sherry 我唔知，我袂曉酒的。 Is it New Zealand？ Drink as an appetizer before a meal. 哦，是唔是 New Zealand？嗯？唔是 New Zealand。 Sherry 唔是唔是。 Italian。是嘟國中的國家。哦哦哦，印度。係冇。印度。OK OK，來來就去講，OK，來講主要淡薄當今你啉掉啥物？I am drink。阿毛講好。誒，開你 camera 予人看。福建話，福建話嚟。會使會使。哇！我當今啉掉的，予人 Chardonnay。哦，Chardonnay。 Chardonnay，tapi 是 Australia 的 Chardonnay。啊。 New World Wine 嚟。啊。咩 wine 嚟？ So New World New World Wine is white。新世界，呢是新世界 wine 咧，super 嘅。白酒白酒。最主要嘅電話直直煮直直轉，我梗係未當咧。最主要把 Doris vibrate。 Doris 當時有人啊？誒，嘛講明明出來啦。哦，這個你冇得咁配啊？我咁配是另外一個人咁配嚇，咁配做咩事？冇啦，阿咪個迄迄個隔壁的迄個小英係啥人？你咁配，問講你明顯啦，哎喲，伊嘟掉嘛？咁配我已經食紅了。咁配啥哦？咁配你講，就是咱佇食糜，就是咱佇唔是我，這是晴子的，我報警你。晴子，你佇啉食咩？我食啦，哎喲！你食咩？按怎輕輕鏘鏘，就是人佇食食鴉片，成個人咳物件，晴子食鴉片，成個人咳頭薑咳湯，那款的聲怎啊？唔是我啦。啊啊啊！我聽到啦，哦，maybe 是酒啊。唔是我。就是人食真嘅咩？無人。唔係蝦人啊！鬼啊！我哋驚啊！好驚啊！啊，我頭先來。唔是唔是我。唉，我冇食，冇再來。哦，我知，誒特別無，伊 mute 掉。晴子，我我 WhatsApp 你了。 OK，來來來，晴子係鴉片啊。咁配你是個啉酒啊？咁配。都㗎。你是個啉啥物酒？我無啉 beer 呢。無啉 beer 甲無啉 wine。哦，無啉 beer，無啉 wine 了，隔了迄個、咧咧啊，樣叫做咩啊？迄個。鵝酒，酒，食酒嚇，鵝酒，嚇，迄個有。鵝膠，食酒你啉過了啦？嚇，迄個有。因為我啉 beer 咧，我會放酒，所以我無喜歡啉 beer。哦，啉 beer 愛老酒。 Tapi 你啉白嚟酒本是會老酒的嘛？無啉 beer 較用較用愛放酒，所以我無喜歡。哦，啉酒較好放酒。了啊，了你喜歡啉按怎的酒咧？你 number one 到底你厝逐逐擺去啉的，還是你出去外面啉，還是佇厝啉？我佇厝啉。哦，佇厝啉你啉啥物咧？你第暑假 number one 的酒，就對對袂？ Chivas。幾擺啊？哈，Chivas。阿咪來講啊，幾擺？迄個 Chivas 啊。 Chivas 來就 brandy 啦。 Whisky 哈啊，whisky 啦。這個的喎，依邊。 Whisky 係是 whisky 嘅。 Whisky，whisky 佮 brandy 像的哦。brandy 嘛，哪有像？誒，像哦。個另外一個是啥物啊？ Please. 像 XO 啊。 Yeah, whiskey is whiskey. There's brew from malt. Brandy is from grapes. 嚇？是啊。誒，我無較知講我一罐的 vodka 就整一人欲啉 vodka。Actually, five times distilled。你面好無好？Distill 一道是好無好？哦，very good。五五擺咧，五擺是好無好？哦。 OK OK，我說按呢我買嘢去做極，嘢去做擺啊，這我特別留起來啉。好了，vodka。vodka 是 vodka 是 potato 做的嚇，橄欖煮做的嚇。 Yes yes。橄欖煮這個是啊德國，毋是咧咧蘇聯的人做的，咪叫 vodka 是。是蘇聯人做的。 From Russia 唔是？啊，vodka 是 Russian 啊。啊，Russian 的啊。啊，vodka，誒我特別開起來就使就歹啊，下袂開袂使開啊。我會啊。會歹的咩？會歹啊！你我開起來我鼻看啊，sample 就我毋捌啉過 vodka，毋知味素是怎樣。誒，啊啊，vodka 參谷啊。啊？vodka 參谷啊？哇！你捌啉？唔係啦。你袂使袂使，我我不多我不多看看我啉的我會死嘅呢。唔係啦，少啊咯。 Vodka 嘅 percentage 是唔是也懸呢？Alcohol。 Yeah, it's very 知道嘛？變酒貴咯。 40%。 40% 係唔是啊？40% alcohol。 40 40 40。你啉了，你啉你若你拍領刀我共你講。較濟啉沉水啊，是毋是？看人啉。你買那款之後啉咧，John。哦，欲摻啥物件啉？摻 Coke。 Right。摻 Coke。 Orange juice。Orange juice 好啉。哦，orange 未歹 orange juice。我參加 orange juice。呢叫做 New Amsterdam，我冇聽過 New Amsterdam 未票嘅 vodka。 The best vodka is Cossack vodka。 Cossack 啊？Absolute Absolute，無嗰一種 brand。 Absolute vodka。嗯，對。 Absolute 係 commercial 唔是咩？Absolute marketing 是這個。伊出真正濟 flavor，有 grape 有 orange。 Raspberry。Fried chicken。Fried chicken。其實我 fried chicken 阮有。有啦，乜有 fried chicken 比較我彼隻吃過。我彼隻看著。 No，單邊是係我是佮伊的 bottle，伊 bottle 真正媠。哦，嗯，有人收 for collection 的嘛？你沒有知道去買？彼隻我閣有看著閣有金箔的。金箔的啊，那邊啊，鋪料啊，鋪料啊，就是講啊，金鋪料的我毋知𪜶怎做的，是我是我。你是講幾部錢啊？你別講者，可能聽到的人無聽，人 audio 的人毋知你是裝啊。哦，我是幾部錢，我係我我係只看我我看我看著真正濟款，裡面有番椒的啦，金箔的啦，I think 有早人閣有做 bacon 的個。哦。哇！ bacon。有趁買哦。我本愛啊，我就去揣。阿 John 我愛 bacon 的阿 John。酒鬼出聲，酒鬼出聲。阿 John 我愛 bacon 的。啊，你愛啊？我 fried chicken 的，你去揣我啦。你 fried chicken macaroni and cheese。你去揣我啦。個有迄個啦，淡仔下鍋呀，下鍋的，下味的嚇，同埋下味。垃圾垃圾。你去揣我。炒粿條。啊，什麼下味好？誒，咱做你咪叫 Absolute Vodka 係做你檳檳嘅 brand。檳嘅食物件。條的。福建炒粿條的 vodka。誒，但係亂講，按怎啉這 vodka，若是講我欲用這個啉啦，我欲啉淡薄，我欲 sample 看伊 taste 看是按怎爾。我當然空白，我看 taste 淡薄我會死哦。袂啦。誒，淡薄。袂啦。死是袂死的啦。你係變你係變較紅爾咯。我驚我注意就準備好啥子咧。我共你講，你舉你手，你舉你手動啊，後來你抌下就好啦，你望下啉。淡薄唔係你款啉，唔係你款啉。唔係啉。我我無啉，我呢倒到底我煮。唔係。這係是真係波嚟。就好了。咩事？不要不要緊啦，試啊嘛，就就酒鬼爾嘛。咩事？我等開啊，我等開啊。我現掉。開開。我又不被手抌就好。阿仔，阿阿仔你們就死線啦。阿仔你們就死線一禮拜。開啊，聽到。OK，我鼻口先。哦。耶，上個咧，上個我就講啦，上個寫介紹入水。兩個人寫 rubbing You make sure it is airtight 啦，or else the alcohol will evaporate。嗱，我就是每兩看會使開，袂使開，你講叫我開。會使開開一粒冚按嘅嘛？Screw bottle 的喎，screw 的喎。你驚的話嘛，燒成毒咯。 OK OK，燒成毒咪被 evaporate 咯。我用紙擔。 OK OK。你喺個人看啊，現條。 OK。你擔你的 bottle 啊，頂啦。我這個，我這個。擔你 bottle 啊，頂。 John，I 係去一個 teaspoon 了啉 from the teaspoon 啦。我派你麼？無講入口。用你紙啊，凍咗點啊，你都無啉。佢怪啉落去啊！佢啉落去啊！來啦，飛機來啊！拉吹喇叭。差不多，差不多，差不多，差不多。誒，見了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 。到了，到了，是啊，差不多。差不多，差不多，差不多。咗你面硬了，淡薄硬了。呀，上加上加榴蓮的味。即係榴蓮，我只食到伊淡薄酒味，你看你味啊？ Lorna, vodka will taste very, very nice if you mix it with gin and make it into a like vermouth and a 哦，想考，唔好。喂，你問你們呢濟，你巴肚空空，你袂使啉呢濟，小人。喂，做咩啊？起啲起啲。我對。欸，阿 John 啊，我甲你講，你啉啊，你盲跳來跳去，你盲搖來搖去，你真係會會倒的，等下。我盲搖來搖去。你無食物件，輸你就。阿母爾啦，多啦喂，多啦喂。看伊無帶都無頂通掉，佢想食咁濟。無無，若是講參別項物件未必 OK 啦，特別我好似就無啉酒，我無是佮伊味素好。欸，你這個你若是啉 vodka，你 squeeze 啊，fresh lime juice 啊，concentrated lime。哇，好了哦。 Very nice。嗯，very nice。 Agree agree。有你點入 cherry 落去，哇，更加好了。 Yes, make it into a cocktail 啦，mix with vermouth and crushed ice. Very. 阿 John，請知啊，時時你嚇？幾時啉啊？時愛去啉。欸，無人舉去檳榔白啉會使哦。我我我我我我我好啊，老袂使。我我我背啲嚟是夾夾俾一罐。女人要啉來講，就加咩加一個啉啊。人鴨都做啦，小啊嘛就係試過家己啉咯。咯是咯，欸阿 John 啊，啊，你個一陣時嗬，去南西厝啦，南西南西做啉。我未啉酒誒，我跟你講我未啉酒，哦，另外但係南西一定講人哋做嘢。另外這本地真做乜事我未啉酒誒，你莫關唔好事。哦，咪嚟做 excuse，咪嚟做 excuse。我若是我若是講人哋做嘢。你若是講啦，我隨便咧學件事做袂久嘅咧，我跟你講。你講啦。你講啦，我會使夾一個鋪咯。if 我背啲嚟是我買我買一罐酒來，人係蝦米酒？哦，哈哈，好啦，直接來 take order Bailey。 take order take order。 80。貝貝利你啉果，你你放果啤啉的話，真正好啉的喎。 Ice cream ice cream，你做 ice 多多多啲 ice cream 正面。好了好了。叫做下貝利咯，rum 啦，貝利本會啦，rum 啦，卡羅啦本會啦。卡羅嘛是食個。哇，卡羅好啉哦，卡羅樓卡有啊，半大落去搖。你話有啊，我一罐貝利，貝利我本有半大落去搖。我去搖，然後我無半大，等陣。無半大會散啊！啊，青子只是愛去啉。你來嘅我朝你去啉。 OK, on set。 set。頭家行，頭家。青子你是講咩酒？阿 John 佢家己去幫晒啊！我啲酒。青子青子青子，你你啉蝦米酒誒？你誰來啫？我是我是吉波子。看啊！欸，阿 John 你的比你佮我的無相誒。 Cinzano，Cinzano。 John 你的佮我的無相。蝦米叫做 Cinzano 啊？啦，正濟裝的干配，正濟裝的。是咯。你 Bailey 吼，你倒啲 Original Irish cream，Original Irish cream。 Bristol ice 啊，Bristol Irish cream。Bailey's Bailey's tastes best with coffee 啦。 Ice agree. Ice cream. Agree. 甚至 ice cream 你放 raisin 落去，哇，好了。 Bailey's 啊，with cream already fattening，都係 ice cream 更加 fattening。貴嘅，貴嘅，嚇！誒，John 啊，我都看一罐35年的紅酒。來來。哇！我 favorite 紅酒，我第一屆。我都識紅酒啊！你看一罐。多類多類多類。 1979年。哇！你買是幾鐳？ 979。你看你看伊 cover 辣的啊！你買是幾鐳？因為？唔是買，唔知去倒落去捡掉的。耶！我愛。你看，你看伊色，你看伊色，你看伊色。你來哇！maybe 內面是酒來啦，有可能內面是酒來都唔知啊。 The older it is, the better it is, you know. The more expensive it is. 欸，鐵來誒！愛講愛講哦，伊人 vintage 酒啦，你 vintage 酒你走去 Cambodia 哦，Cambodia 真係笨錢呢，你知哦。我到 10 USD，9 USD 的話呢。這啥物？我看啥物？我要最後讀這 French 嚇。 French。啊，這讀讀看。我不要讀。 The bloody French。啊，攞你啊，冇 Merlot, Merlot. Do do Ah. Merlot is a red wine. Domaine de Domaine de Domaine Domaine, domaine. Citation. 我未曉。哦。 All that is the accreditation, the type of wine. 啊，這是 wine. Is red C O wine you have different types. C O D E S 係咪？Is that appellation? Appellation is accreditation. 覺得覺得。覺得覺得係咩？覺得。 Yeah，覺得。覺得 du Rhône Rhône。未曉讀啦。我攏唔出講。安怎啊？我唔知係咩來，攏會曉酒人會曉看啥物來？未曉。你你後尾後尾後尾啥物？Show wine, show wine 1980. Show shoe wine, shoe wine. 未曉耶，S H O E shoe 成個鞋 shoe 呢？特別你，這是 hand spell。你 OK？你變過來變過來，我 spell 可以。嗰啲覺得係咪 bonnet 啊，phony 係咪？好接係啦。 Domaine D I S T R C I E N N。 Cotes du Rhône。 Yeah. Côtes du Rhône is hills of the Rhone. Côtes du Rhône. The Rhone. Hills of the Rhone. Basically, Hills of the bloody Rhine Rhone. River. lah. Sorry. It's a wine growing appellation. Red wine or white wine? Red 嚟唔知啊。 Red wine Red wine. I think white wine. Wine of different type. Red wine oh, goes this is under red wine, different types. There's Merlot, there's Shiraz, there's Burgundy. 冇，伊唔是，I think 是 red wine 啊，你講 colour。對咯，誒 John 我特別正寫條是 red wine 來的喎。得嚟寫，得嚟寫。伊寫條伊是1937年的時煞做的咯。誒，得嚟寫，你見我看。我佇這個 wiki 來看，我看 wiki 哦哦，red wine 嚟啊，伊是係咪伊是 red wine，伊是 What kind of wine? What kind of What kind of wine? 我唔知。轉淡薄。你無伊無寫成啊？嗱，頂面頂面頂面的你無頂面位，你成啊伊哈哈哈。我正字錄起了，像的像字的。啥物？啥物？你怎麼怎講啊？你覺得係啥物？覺得 wine 啊？ John 啊，伊有係啊 Vin Rouge 哦，Vin Rouge is red wine。 La Romaine，等我看，伊是寫位名咧無寫，寫寫寫骨，啥物骨頭？咩我看？ Des Domaines de Cisterciens. That is the name of the winery. 好對，不不得不不，對對。阿 John 啊，依家你老伯伯，對唔對？嗰個嗰個婆婆但我部車唔使玩嚟，你唔知咯？伊唔知，我唔知是 red wine 還是伊個 red wine。伊有陣時啊，伊用 grape 用 grape 做的。啊，個了 wine 咪是用 grapes 做，你是 red wine 還是 white wine？係是 red 來，特別你看伊 colour 成個 white wine。特別伊清嘅，伊成啊，伊成啊，一種成啊啊，伊唔是是 rose rosé 啊。 Hello, it is a rosé. It is a pinkish 色嘅時候。啊，伊成啊 pinkish 淡薄 orange 淡薄嘅色。好。 After that, or if it was vintage in 1937, that means 伊入行業 the wine has 老哦 deteriorated. 哦。 Because if it is Merlot, it is a red wine. 特別無寫 Merlot 啊。誒，剛剛就是講是 Merlot。無人講 Merlot 啦。伊毋是 du Rhône。但係阮講起嘛是講這個 wine 袂啉啊咯，對嚇。開來看，啉來開來啉過來。哎，發生了，發生了。 There is another type of wine called a rosé. Rosé is a cross between red and white. 啊呀，我本知。 Now I have to say lah, I mean, if I'm not mistaken, 這個 wine 是I mean Sistine Monastery 的彼个 wine 來，so it's actually a very good monastery wine. 哦，可能是招來啊。係啦，開始招來，冇伊伊個 monk 係招來啊。新新新新會招。 Cistercian monastery, that means it is most of the time it could be a medicinal wine. 哦，你講到我聽你嚇。是。我係講到個，你看到講到是伊家迄個酒的斟料，毋知咩物件，一塊一塊物件，共我共我吐我跤。一個八年，OK。 Chinese snake wine。來個有啊，蝦米酒來講，Baileys 按怎啉？就冇人講 Baileys。嗰邊。我講係含卡羅。頭。我這個 Baileys 你就要摻卡羅就好啉咯。泡茶。食久啊，欸，Baileys 是歹哦嚇，有 cream。 I think Baileys once you open your Baileys 袂歹啦。冚掉袂歹啊。冚掉袂歹啦，我燒我燒到我的房間門袂歹嘛。特別我無開過這罐，人予我人咧，我人接來有八人買來了，我都無啉酒嘛，嘛燒掉。 It is very good as a dessert, no? 啉啦，John 好啉我共你講。我講啉啊，邊個福建我咯。你啊，係都滷去冰。你福建你袂使啊，你是完全袂使啉吼。我袂使，我老公講若是你欲綴命來講，你嘛啉酒啊。 What the hell？我病的。我病的，sorry 啊，新加坡閣再落雨了。哦，閣在冰凍啊。在冰凍了，無無冰凍啦，落雨呢。哦，落雨落雨。啊！有蝦米酒啊？Smirnoff 咯，Smirnoff 啊，Smirnoff。嚇，Smirnoff 咯。 Leffe beer。 Smirnoff 是唔是成個 lemonade 呢？可能啊？No, Smirnoff is the name of a vodka。哦。啊，yeah。 vodka 來本。 Leffe beer, Leffe beer。蝦米 beer？ Leffe, Leffe。 Leffe 係咩事？It's a Belgian beer, Belgian Trappist monk beer。咁啊，你講得無效應哦。我無效應哦。Google Leffe。嗯，我毋捌看過啊。 It's a brand name. 我帶 beer 啦。嗯，啊，it's 啊，我帶我帶 Leffe beer is actually a very very good beer, but 對啦，也苦啦。苦係啊，我無是講食苦嘅啤酒嘅，我無是講食酒哈，我食酒我食過是叫是一 plum 嘅 wine，是本來 plum 嘅 wine 好食。呢個 cheese wine 啊。我是屬個食伊 plum 嘅。 Europe beer 嘅苦。 Europe 嘅 beer 嘅苦啊，因為每啷苦啷食啉酒啊 wine 嚇，苦是唔是叫做 dry wine？ Yeah. Yeah. Yeah, sweet, sweet. 哦，係嘛 R E B R E W 加加熱啊呢？啥物物件食熱？Beer, I think beer. 講熱啦。熱熱是啥物？啊，你聲咧遠，你你這個電話係做你較濟講未啊？真遠。啊，sorry。啊，真未我聽無，聽有啊嘛，聽有啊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 。聽有特別去細聲過來，你講。會使。無，樣樣樣 beer 有分講啥，啉了，伊誠多咧腦，誠順的吞落去。哦哦哦。啊，無咧，就是有一種是啥？伊較開了咧腦，慢慢落種的，也嘛分落彼個，較慢慢落嘛，嘛也嘛分講。我剛是講 beer 還是 wine？我我講了是 beer。 OK OK OK，咱咱來講 beer 是。 beer beer 你愛買按呢按呢空的話啦，你啉那個有淡薄果子果子安怎的味的話的話啦，你啉1.64。166四。倒落位嘅來，166四，過嚟講。 The bloody French。因為我唔知啦話，誒。伊個罐是毋是淡薄肥肥的呢？可能哈？我伊罐藍色的，伊罐藍色的。是啊，淺淺的 baby blue 的藍的是哦。對對對，伊是。是哦是哦。 Lady Blue 還是 Baby Blue？Lady Blue 啦。 Lady Blue 是 blue。無無無，伊是藍色的，藍色的伊個罐。對，伊個罐藍色的，了了，伊個伊是伊個招牌是白色佮紅色的，166四咯。啊，你是 whisky 嚟嘛？唔是咩？唔是唔是，伊是French 酒來，French beer 來。哎，我共你講一好笑的物件啦，因為咱馬來西亞啉酒是真係較下性格的嘛。啊，beer 本來有人下性格。我無。有啦，食食舊陣時有得古幫啦，食舊陣時有真濟阿伯下性格的嘛。了我其實。嘛，when you drink wine you don't put 格嘛。哈利哥有嗎？哈利哥有啊，等我做 expo 嚇。Bailey 什麼是多性格就等於咯，on the rock。了了我唔我了我頭先去 Japan 時教人去你啉時啊，我肯做嘛，對人來講真正奇怪的事啊。啊！他們說啉著下酒下性格的攏痟的哦。 Maybe 是你呢？有可能啊，maybe 是我攏攏無啦。我毋捌下過性格。下酒下性格是。我捌看過，你講去食青，我成日有笑。食青有的，毋是予你一，毋是予你，啥物的聲咧？ Tapi 啉酒就冷的嘛，啉酒特別就冷的嘛。係啦，咱去食多時，毋是予你酒，抑閣予你一個性格的咩？予你，就是啊，所以有淡薄我看。你是撳水啦，你若是係撳水的性格啊。我看淡薄人係性格。有你佢哋酒無夠冷的，講伊就家己甜哦。就是人你洗針洗拗啊，定是撳唔知。幾波子幾波子。好。好啦，我無我無。我偌清楚。我清楚。你哪邊清楚？有食物件。我坐去這邊乖乖，我都無動係咪？乖乖。好啦，幾波子啉酒醉啊！我食，我是 I take vermouth 啦，I take Cinzano extra dry. I like my wine extra dry anyway. Oh. And I take vermouth. Usually when 我做工啊對來，啊，我dinner 我食，I have a small glass of vermouth as a pick me up. 啊啊啊啊！誒，我這新椒來啊，新椒名咩？嗨，我叫阿涵。阿涵啊，阿涵歡迎新椒來啊，頭一擺來啊。啊，頭一擺來。哦，來來來，佢開開幾剛剛。伊就啲 Skype 所以未看到阿涵阿涵。啊。阿涵，你有聽到邊個福建？啊，我。真講哦。毋知按怎哦啊，iTunes 看著都會 podcast。哦，但 iTunes 是看到啊。你有佇 computer iTunes 看到，還是佇 iPhone 還是 iPad 嚟？啊，i 啊 computer。 computer 伊看到，按怎無事無代揣著邊個福建呢？毋知哦，我毋知你的。哪有緣？你的 podcast 佮 Super Freakonomics 有相哦，伊有 related podcast 我看著伊。哦。Economics 是蝦米來？蝦米 country 的 podcast 嚟？美國。哦，美國的啊，嗯。啊。了你按呢看無事無代揣著，你其實聽著邊個福建的？我聽咗真久了，擺無拄著你人。哦，你知道有機會。歡迎歡迎歡迎！你到底到檳城還是到佗落？我是 KL 人來，我毋是檳城人來，但我的媽講的是啊，吉打的福建屬相咯。哦，搞搞搞，你是福建啊，佮啊佮這个。豆嘅。有淡薄淡薄話。較好較像檳城過豆嘅，福建話。阿總，而家我哋鬧紅。我嚟講話啦，我毋是，舊時我毋是講無好，我是講講你叫較是這个咱的福建話嘛。我嘛，我是咱的人嘛，不是咱的腔嘛。對。嗯。了了，OK OK，了啊，咱們問看這个，你啊阿涵阿涵。啊。你到底你媽做幾大？定到到阿羅斯達？啊，阿羅斯達17支。哦，17支啊？啥物17支是你位啊？十七支手啊？十七。啊，十七支啊。哦。哎喲，幾波子。按呢你夠講，按呢你夠講啊？福建話。我的媽啊，帶我大咯。哦，哦，你搞這個。呀，OK OK，你你去做咩去報紙？你去，你對想想有不有想想去檳城哦？有啊，有時有 every few years 啊。你一個月三十三三號時來啦，來催我啦，我人做 live show 時啊。啊，你見啊？我人你看啊，這個就就有來嘛，KL 人啊，成子有來嘛，然後你看到底這個啊。這個我 producer 頭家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 冇來就。哦。一個月。 I try。啊，OK，3號啦，1月3號的時。然後若是你未來來講咧，特別特別來啊，無錯啦。你未來來講，我去 KL 時，我不有，我有啊，有去做這 meet 人，meet。要緊，都都都，人無夠 donation 夠的啊。啊咩 donation？OK OK，但希望你會來啦，1月3號阿韓啊。 OK。阿韓，你欲講啉酒啥物物件來？你喜歡啉啥物？我喜歡啉 whisky。哦，whisky 這麼是這麼是你喜歡 whisky？啊，伊味素。今年較啊，伊味味味道好啊。我今年我朋友來我的厝啉，我人開我爸的 Glenfiddich 來啉啉了去。哦，Glenfiddich 好啉哦，Glenfiddich。啊。啥物 Glenfiddich 講我聽無啉酒的人，啥物嘅來？啥物飄？青色的。 Scottish whisky，Scottish whisky。哦。袂歹啉哦，可能。 Yeah, smooth 啊，that is very smooth. 伊一貴嘢哦。袂歹啉。你幾個人啉個了啊，亂？無啦。酒鬼。半落擺啉。半落擺。落嚟 session。哎喲，你是教啉酒的啦，你？無講真搞啦，我是真 allergy 的吧，我喜歡啉。哦，你啉乜按怎 allergy？我會鼻孔流啊，目睭流啊，是。流流爛，流流流鼻吼。啊。哦，我是啉酒了，我的心會跳跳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 跳到真快。其實只我看到白色的罐呢，看到無買，看到。這是裝的，裝的酒，裝的酒。雞煲的。雞煲煎的。我看到蒙貝，我看到咩啊？蒙貝是印度的標呀。我是應該。係啊。煎啊！啉不你白色。煎嚟。哇！你你教啉酒的啊？欸，我 suka 這食哦，這食水我諗食的。舊啤酒啦。你地古的，下一關是倒一個？你伊講唱舊年哦，猛嘅酒的有哦。無啊，啉下家己哦。對啊。欸，John 啊，頂擺的事啊。十幾年啊？啊，我講的啊。啉你講的酒，你個搞？無無，呢個我看啦，無啊，近排你講咩？頂擺時啊，講我佇 NZ 讀冊時啊，過記哦，有有一道我佇 NZ 讀冊嘛。彼時啊，我逐逐個逐逐擺來本參我朋友人 party 的嗰度。哦。了一人買一罐的果咧，反正了摻摻摻來啉的，人去買彼個雪糕啊來來。哦， mix 啊，啊。了人逐擺 mix 啊，攏 mix 著我芳水的味出來的嗰度。哦。了了啉的時就是講，那。這個拿去喝，這個是他的 skin care 的味道的時候了，就。你咱日吼，你們彼後吼，咱日加一個閣再參一時呐，這個是 CK one 的味道了。我是個，我是個。要他們數着說，給他參參參好了，變咗另外一種味出來，是。我是個酒的味素，我只是個啉啉過，我啊。阿媽就基本上講是個啉 control 嚇。我是個 control 味，特別我 control 較濟是無，我是成個人 cocktail 的時，那我味，可能我無記無記。啊 John John。 control 就係參接。 John。Cointreau Cointreau 啊，你參加馬基沙真係好啉嘅。哦。 Because 伊人伊人 belong to the same family 嘅。啊哈哈哈哈哈！我會我會。 Either orange or 馬基沙。加工加工來。加工啊！加工。 Cointreau 啊，我我 Cointreau 我參我參加 gin 啊，or vodka very nice。哦是啊，哦，等我等 try 嘛。我係 favorite。我係 favorite 來啊！我係 favorite liqueur 來，Cointreau 我係 favorite liqueur 來。我做 cake 啊，我做 cake，我若是我做 orange 啊 peach 嘅 cake 啊，我定著下一隻 Cointreau 落去嘅。哦，加工 high five 加工。 High five，住住人來。我是給波子先啦，先椒。先椒。哦，歡迎歡迎。 Thank you, thank you。啊，物件不咱再問 question，咱再來。我唔是不咱記日本囝，是講日本囝，到你日本上較較較遠過英國，那你上較遠過。你係到底你用到一個康講？我用 headphone，我用 headphone 講嘅。哦，你用 headphone 講，你夾你 headphone 嘅麥克我你吹得無？啊，我嘛是用 headphone。伊會唔知咩 headphone 啊？你會巴斯馬沒有？我我會問路人。小細聲。對咩？小細聲，我聽袂著。 OK OK，我去換我 headphone。當今個大聲。伊聲，伊聲，佮聲聲甲拉長機聲呢？嗬。哈哈哈，對對。我我換 headphone 者，我換 headphone 等個問，我換 headphone 者。 OK OK。我換 headphone 者啊，我換 headphone 者啊。 Sorry sorry，我 miss 咗一次，攏當今講下咪。啉酒啦，講啉酒。哦，啉酒，OK OK。亂亂講個一半。我問一個 question 啊。好好。一講。一講，你若是 bake cake 啊，你下 liqueur 內面啊，after the cake is cooked and when you take it out, then only you pour the Cointreau, is it？對對，你的 Cointreau 就愛摻淡薄 syrup，了再來煲。啊，糖精，糖。加工啊，加工！我我冰啦，我是吉波子，是啊，吉波子嚇，OK。啊，我 bake 你住英國毋是？對。啊，你知 Nigella Lawson 毋是？對。啊，Nigella。 Nigella Lawson 有伊的彼個係咪啊？croissant pudding 的彼個 recipe 嘛？So instead of sherry 我 instead of sherry 我換 Cointreau 咯，Cointreau actually is very very good。哦，是啊，你會使本的，若 depending on 你用蝦米咯，若是伊的 taste 啊，無相咯，sherry 佮 Cointreau 無相 taste 淡薄咯。嗯，對對，so it's orange caramel croissant pudding 咯。啊，若是講你有 orange，你有 orange anything 啊，有 orange，有 mango，有 lemon， lemon，passion fruit 會使用 Cointreau。 passion fruit 原來參加我會想到伊名，伊 flavor。我是無啉酒的，特別我會。 Hello hello，聽著我未？明啊明啊你。但晚你用較濟康講的人聽袂著。我用我用舊的 headphone 啦。哦，舊的 headphone 內面很飄的。啊，長飄的，長飄的。 Apple 飄 Apple 啊，比上飄 Apple 啊。 OK，來這較明啊。我欲問淡仔是欲問過，我聽人講的敢若是紅毛酒較濟嘛，人紅毛高酒的，我欲問看啥叫紅毛啉酒的高酒啦。哈。有啥物特別欲板凳，還是欲你欲顧的？有無？紅毛我有板凳的。無你想我是日本仔 style 的啦。啊哈。本來就講，你袂使家己，你袂使家己倒家己酒的，你欲倒予人。哦，講看這定對的，這定對的。了人，了人，你倒予人啊，人倒予你款。了了了，用啥白白去食物件啦？頭一个你 order 袂使先 order 酒，你欲 order beer，了人共人啉了，你閣來 order 你愛的物件。哦，按呢我毋捌聽過，這日本的。所以我毋知我紅毛的有講啥呢款。紅毛的你是家己叫家己啉嗎？日本的，彼个是日本 etiquette 啦。 etiquette 啦，個人的較較。你講日本的 etiquette 時，我成日聽著，你日本的飛機單。我我我我我啉過，我啉我我我捌啉過一種的誠特別的啦。啊。伊樣你知講河豚哦，像日本仔是較食彼個河豚的嘛。河豚伊食毒的。飛虎。哦哦哦哦。了樣了，我去食這个，我去食這个菜，食這个菜時啦，伊个河豚的，伊伊魚會濕了，伊魚會濕嘛哦，樣切落來了，共伊變變啊，伊下佇酒內面反啉的。哦，伊你啉的酒是有淡薄臭味焦啥魚的味臭味焦，樣有這種的酒我捌啉過，真對我來講是最深的難忘爾。哦，啥物事咧？啥物事？伊叫啥物？伊伊伊伊啥物事？你按呢自家？伊伊味伊特別嘛。你淡薄成啊，啊你補啊，我我想唔捌聽唔捌看佢講有按呢啉酒有按啉法的嘛。你酒係 special 啊，酒酒啊，酒咧，日本人袂曉啉紅毛酒的啦，佮了是日本人愛酒。所以人淡薄講，我佮了聽無，聽無咯。日本囝，日本囝，按呢款的話，你去日本第要緊是啥物？你去日本啉咖人啉酒的話，第要緊的 etiquette 是啥物？淡薄我講你幾項咯，第要緊是這幾項啦。就是冇 senior 伊人 recap 啫。你欲對啦，就係講人人佮了佇啉酒，你予人叫我欲食後茶，人佮了看著你。嗯。你欲叫食後啦，你無啉嘛袂要緊啦。按呢樣樣有一種的啥？那是種物件啦。伊人較 senior 的，伊人叫你共伊啉的話，伊人較 senior 叫你共伊啉的話，你就你你本就啉啦。 Actually 是袂去啉啦，啥物意思講？maybe 我較陣時我是外國人了，我有來講啊，我誠少啉酒的人，無講誠逼我啦。哦。莫啉啊，莫啉啊。會過你是改進。改進呀。你我講聽，你啊，家攏當今攏會火酒會火紅豆啊，攏家己講我去鹹夾食。我攏講阿韓啊阿韓，若是你欲講物件，你就出聲出聲。我是阿韓咧，就講啊，無人正人食到半夜，你講袂出可能。OK 啊。 OK，會。是咯是可以 control，可以 control。我聽過的，淡仔日本囝講的啊，我聽過我媽頂擺，伊是因為我媽誠𠢕啉酒本的，然後伊是講吼啥，你啉酒啊，你莫按呢飲醉的，講就是講 before 你啉的時啊，食淡薄 dairy 的物件，cheese 啊，對對，食這個牛加啉牛奶，哈，食按呢款的物件哦。特別是毋是逐逐人本會的，抑是予有的人會？我看體質的啦，淡薄人生出來，生出來就𠢕啉，淡薄生出來。無，無無無。 Butter coat with butter 喲，伊的酒無按呢快 absorb。啊，對對。 Scientifically，伊你你你一個一個油佇內面嘛，所以你一個油來內面，你彼個酒袂 absorb 著咯。嗯，明白。所以我朋友嘲笑嘲笑有時啊，共人去啉酒啊，食食淡薄 butter 了啊，去共人兌酒咯。彼個 butter 愛青食的哦。我講有人會巴肚空空啊，去啉酒就醉的。哈是哦。快醉啦！啊。啊，你講啥物哈？我就是愛啉滾水，袂清水。啉啥物？滾水，白滾水。是咩？啊，water。按怎講就是講，before 你啉酒時愛啉白滾水。啊，between drinks 咯，我一頭一甌是 Long Island，第二甌是白滾水，第三甌是 Long Island 咯。巴多個巴啊！哇！你巴多嘛精啊！啊，巴多係精啊！毋是巴多個巴，你你按呢啉的話啦，你按呢你你較會清咯，所以你第二日就是你會 hangover 袂咧解咯。哦。了日本囝我日本囝我會食。你看日本囝的彼個 picture 個了，該好食了。伊去 7-Eleven 個。幫我切一下。喂，你去 Sorry，我知吼。我俾你。我鬼笑我人啊！入來笑我人。你去你去你去啥物？你去彼个啥物 7-Eleven 吼？無啦，伊樣這種的啦，食咧按呢啦。是巴亞基啊，是毋是？差唔多啦。哦。哇塞！好食好料。人係愛睏啊，伊裡面閣去揣物件食。是咯。我奇怪，按怎有人送貨的咧？我我閣看起走者。欸，特別台灣伊人的物件，伊物件真正好食咯，台灣。是咯。是咩？我無感覺到。台灣彼个 beer 好啉咯，做講彼个 big 的 beer 啊。台灣酒，伊人伊人配伊人配啊，彼個台灣酒啊，彼個講伊人舉鳳梨來做的啊。哈。鳳梨來做的，彼個台灣酒真正好啉哦。哇哦！特別嘅報紙，你佇新加坡，你較濟較濟variety，予你去揀哦。馬來西亞較少。啊，講真嘅是啦，because 這邊伊人真正濟 brewery 咯，所以伊人德國嘅人啊，伊人Belgium 嘅人啊，伊人來這邊開 brewery 來啥物咯，這係白淡薄啦。這邊神哦，佇馬來西亞，哎喲！無管你啉啥物，你崁目睭點啊點去，滿是彼幾若項按呢款。 Tiger 啦，Carlsberg 啦。是哦，啊，別你有較新的物件，有 Hoegaarden 啊。 Hoegaarden。 Corona。成日啉水啊！你看你。欸，特別講真，多特別來啊，啉酒啦，啉酒啦，較濟較了本是啉 beer 咯，你較少啉啊，彼款 mix 的酒咯，你較別字嘛。嗯。欸，beer 多個啉一百年啊，馬來西亞是有 tax 的數。馬來西亞的酒貴。是咯是咯。特別人講去馬來西亞去蘭卡威買個片是毋是？是酒。啊啊，係咧係咧。特別無好啉的喎。特別是你講的啉咪啉咪這幾項啦嘛。啊是啊是無。就家己調啦。對。欸，馬路馬路，我毋知馬來西亞有無啦。我 last time 到 Japan 時，伊有一種的 beer 是 zero，伊是 0% 的 alcohol 的。啊？0%。馬來西亞嘛是有。啊有啊，啊。是咩？啥物 brand 啊？我啉的是 Asahi 的物件嘛，麒麟啦，Asahi 的。伊成講攏有淡薄仔花車啊，你袂使啉酒的嘛，你嘛啉番的。特別就乜嘅報紙講的無 alcohol，馬來西亞有咩？馬來西亞有，嘛是便宜款 Middle Eastern 的彼个 tourist 咯。這邊檳榔啥物 brand，特別檳榔應該袂揣著按呢。我毋知啥物 brand 啦，特別我古早我大年來就是伊人彼邊哦，伊人有 non-alcoholic 的彼个酒咯。樣，我看著我看一个 documentary，沙地阿拉伯是有按呢，也樣愛啉的。啊，都是沙地阿拉進口的咯。伊人會使啉啦，我毋知馬來西亞按怎款。馬來西亞袂啦。 As long as 無 alcohol 就會使啉了嘛。有 alcohol free 的，無早早韓蘭講伊 before 伊啉酒伊啊啉啊滾水著。嗯。無這邊啊，這个我啊英國法國我啊學啊，你 before 你啉啊未啉酒的點聲，你食啊披薩、butter，了你會 bottle line 的這個油啊，到你 bottle 袂 absorb 袂 alcohol，按呢你袂。會使食炒粿條嘛是油。油所以擺破較快啦，你看。有件事是油就會使了啦。 wine tasting 啊，伊人 serve，逐擺你去 wine tasting 就是伊人啊 serve with cheese。哦。是咯是咯。毋是，哦，哦，那是按呢，我以為食 cheese 食伊無可以，酒的味道出來。哦，it's because of the fat in the。欸欸，啉酒袂食榴蓮是有影的哦。啊，有影有影的，這有影的啊。OK OK，慢慢去 try 啦。哦，然後有人有人食酒醉啊，你若是醉了啊，你食 burger，你食 hamburger，你食 red meat 啊，啊，一塊會你會 get over，你會醉啊。 get over，哦。有人講啉 Chinese tea 啊，兩人茶。你我毋知，我無聽過。哦。當人茶是予你clear 爾咯。予你點點幫助。啉蜜糖啦。啉是啉蜜糖啦，若是講醉啊，是啉熱蜜糖。啊，毋是熱啊，sorry，是啉蜜糖的，毋是熱。我先有一罐10年了的。10年了的啥物？紅酒無去動著。紅酒啥物款的紅酒？Merlot。啊，毋知普通啊。紅紅酒那分好啊，無好啊，人彼邊有啥物有 professional 啊，啊教教者。食就是好。啊？按怎講？啱啱滷裡面就是好嘅咯。紅酒是好的嘛，人啉紅酒，白酒講啱滷裡面就是好。我我聽我聽，就每隻我我聽過啦，毋知毋知有影無影，人講你紅酒倒佇後嘛吼，然後你轉落後，成練練練練轉轉了，伊酒個，了微微就對，了伊酒閣調佇落 glass 的位，啥較慢較慢滴落來，彼个是好的哦，我聽是啥較結啊，呐，較結咯。 Because 滷酒滷滷酒啦，滷加水了哦，伊伊是馬上落的嘛，所以伊無伊無加水的話咧，伊能若能轉的話，伊就叫慢慢能落。哦，嗯。Red wine 好啉嗎？是甘配你無喜歡啉咩？我真 feel 到真喜歡啉 red wine。走伊啊，甘配。安怎你拄好我近日會使每隻。趁十支的酒送來我厝，按呢拄好一過。加工啊？啊，一出來。加工是毋是？我對嚟啊！我聽人講。嗨。大媽，我聽人講講啉酒。講講。唔是啊，榴蓮會使啉酒哦。袂使啊，他會包血筋。 Actually 啦，actually 啦，我是講啦。Technically 你看 scientifically 的話啦，你紅酒你會使啉 with 榴蓮，tapi the problem 是講咧，你啉 with 榴蓮的話咧，if 你本底就有 high blood pressure 那個物件啦，你榴蓮是會影響到你 high blood pressure 嘛，啊血管嘛。哦，所以你啉你 plus 啉酒，你兩項物件加落來，你嘛更加血管，你嘛會 stroke 咯。哦，美國係包血管。是 scientifically 啦。嗯。啊，對對對。 Actually 毋是啊，你你 try 看，你食淡薄榴蓮，你浸佇酒位，你看 what happen？伊會 gas 啊！啊，伊膨你知哦，伊伊伊 ferment 伊膨甲按怎啊？你會著窒甲你袂喘氣，我捌著過啊。喲。我我毋是著，我毋是著榴蓮的，我我毋是著酒佮榴蓮的。這个就是。著咩？我著我著逐擺，你知逐擺哦。呀，逐擺呀。我古早啊，我古早，少年時我真喜歡食逐擺，ubi kayu，伊毋是彼個米的逐擺，tapi 是厝煮的逐擺。呀。了，拄拄好，彼一日我頭殼真啊疼，了閣加閣閣閣搖爐欲食逐擺。了閣啉酒。食了彼逐擺頭真疼，我食 Panadol。哎喲！哇，after that 無就是講上一個物件咯。有影袂喘氣，上特別死去按呢。我本來我 friend 共我講，伊講啊，伊講啊，彼个 feeling 啊，就是食酒了食榴蓮，哦，食榴蓮了食酒，伊伊的伊是伊的 fermentation 啊，伊伊發伊發啊，發甲毋對，哈，伊伊的伊放，because 伊伊發嘛，發了伊出。條魚，食條魚。啊！伊伊伊做愈啊，袂喘氣的啊，伊咳落起來袂喘氣啊，你上個你欲嘔都袂出。咩啊？我我我有我有捌捌人啊，食榴蓮了啉酒啊，啉 brandy 啊，immediately heart attack 啊，熟死的啊。有有。了。哇！了後尾按怎啊？後尾嘛死咯。拜拜啊！問啉酒啊？阿妹問啉酒啊？食過邊啊？阿妹唔食食榴蓮。我帶啉酒雞湯。阿媽，攏講啊，攏講啊，我食魚的，我食是個食油油的物件嘛，攏講食油的物件袂袂一塊水嘛。對。然後我昨晚昨晚走去夾 cheese ball butter 來食。老。會死啊，陣。 Only works before you take。我攏是愛減肥咩？你食一喙爾，你彼个。不，哦，不，fuck you。貓啊，做我的咧，我食我的 soup 會乖，一粒一粒一粒，拍落腹肚裡，我夾不嚟。No。阿妹，你講我減肥啊？咩？你食咩？講啉湯呢啦，chicken soup。家己煮。無啊，你毋是講咧減肥的咩？早一放。有啊，我冇愛過啊。了，cheese 抹 butter。有幾隻一擺啦，真係。欸，冇。哇！但係 cheese 對面了食。攏 inspire 我嘛，攏 inspire 我嘛。 But 阿摩國家毋是逐逐日食啊，遐爾物件咩？哦，butter 抹落啲，毋是毋是按呢咩？ Actually 我 normally 無食的我，我無食。哦。我無食，我無食 dairy 啊，最近。 But 一阿摩是按食啦。你食啥物？啊？我食人咧。我當然食白料的物件較濟，today 他媽我是聽人講啊是，我久久我聲無久無久的時有擠一擺等下，特別我愛食肉骨茶哦。我上下這就是會講的呢，嗯，伊無錢會講要阿爸骨茶。加講加講問聲我，我住新加坡，我新加坡我叫肉骨茶咧。我我是欸，我肉骨茶是無菇我的。新加坡啊？新加坡的肉骨茶無像我人的。我是 Glen 的肉骨茶。我無像。伊是清的，伊無藥材。哦。新加坡的肉骨茶藥材咯。無係學豆油。新加坡的肉骨茶，新加坡的肉骨茶是胡椒胡椒湯咯。啊！肚大湯的，反正胡椒味就了。你無係伊藥味內面的啊？是咯。我想問是無係學豆油呢？欸，捌咧真濟，真濟台灣你啥？有時我捌骨茶是新加坡。新加坡搞宣傳嘛。哦。搞宣，publicity 厲害啊！右邊來啊！搞宣，Hello。右邊你對面嚟啊？啊，到 KL。嗯。我來一禮拜才過到 KL。右邊安我咱普羅的對。我彼日去做設備了，了彼個客菜是無物好食了，找另外一間是有青的魚的，特別海鮮你帶魚，彼個船位頭買魚我來煮的。嗯。是毋是佇德羅巴行那邊的遐右邊啊？無啦，大埔羅彼個我我啊，巴西班長巴西布袋邊的。我啊，布拉布東，布拉布東彼邊。哦。布拉布東呀，布拉布東，我捌你布拉。嗯，樣樣無講新的嘛，樣講有你使去頭買魚啊，了頭煮予你的。了，那個變成別項物件，佢真係變成一項了了。 Of course，欸，我會使問哦。我會使問哦，布布羅彼邊，布羅彼邊啦，伊人講有一個，伊人也下來做沙爹，然後呢，倒倒落去啊。呀，魚啊，魚做沙爹。沙爹？也也下下下，也下來做沙爹。沙爹。無聽過哦。我知我知邊有一我若是欲食魚食蝦啊物啊，是有咯，你啊袂使拜三次啊，拜三次你付錢無無出啊，無無出到啊。哦，我釣過，我釣過，我有一擺哦，我釣過哦，我去埔羅，我去食叻沙哦，然後但是拜五啦，伊無開啊，干了無開啊。拜五無開，會煩惱念經的事。就是咯，就是說我年我去我去埔羅是食屎了。啊！去食飽啊！有有一道番仔垃圾又好食，也出名，我毋捌食過啦。家己捌的吼，單字的。啊，彼個不是，抑閣一個是叫垃圾醬菇哦，垃圾醬菇。就是彼個意思啦，垃圾醬菇我食無著啦。我就是欲去食，頂陣轉欲食就是無開阮嘛。不如彼是拜五去啊咯？應該是啦，我會記。係咱想拜五拜三咯。幾個喎？哦。欸，我講我沒有。吞落去啊，白你講。吞落。咧，我有一單彼個，你會記得我是食叻沙啊，或者食啊，這個甘灰。有伊的我知，加彼個蝦餅的，真多。我較較食。佇時去食？倒倒落去？到底食位位，算個北角。我佇食位北間彼邊講華都佮落淡薄。蝦蝦餅的啊，你冇食哦？你是毋是咧暗暝頭前的？毋是毋是毋是，擺的擺厝的點厝的。哦，但我係係你是啊，我係啊，我係支付嘅 clinic。朋友嗰是你家己人嘅，毋是啊？我支付嘅 clinic。欸，你講到北，講到北海，我想到古邦金培捌介紹咪 Raja Uda 老山東嘅北個地啊。嚇，有啊。你記咩去都無誒？我講無。我未拜三無開。伊把你個做。有。哦，給我會決定 try。欸阿 John 啊 John，我來去報攞條對眼啊。啊，你們講酒酒，咱平常時啉酒係啊，而且到底馬來西亞去啉酒，但我攏講台北酒啊。要去啉酒嗰邊呢，攏是當咁興起得一間吧，一 club 啊，呢。我無路口啉的。 Frangipani。你到處啉的嘛？Frangipani 你拜幾去哦？啊，拜五拜六安怎咯？拜五是拜五，毋是幾巴來咩？你當去吧，你知咯？幾巴嘛？欸，特別我甲你，我甲你講，Frangipani 哦，伊拜五伊有啊那個100塊100塊咯，兩隻 Long Island 的。哦哦啊！伊我朋友講伊 Long Island。煎啊，好多嘞！煎煎加料的，加料的。加咩？不不，你真正真正興啉 wine 是咩？到檳城。嗯嗯嗯。人人去食 wine house 嘛，我就食食一間去吹 wine，一幫聽講較少啉其他酒，聽較濟人去啉 wine 較濟呢。當佢嘛 refine 呢人。是啦，Penang is more cultured. Penang is more cultured. 嗯，變成這幫慢慢講，這慢慢這一間賣 wine，這這紅阮了，聽講個頭的位啊，我唔知啦，我對愛阮爾。哦，就是人叫我大媽清氣啊。我講啊，people are moving to drinking wine，啉啉 wine instead of 啉酒，because wine 較便宜過酒嘛。是咯。過過一個 wine wine 伊無按呢按呢上，伊無按呢濟氣。哦，無按呢上新。無你靈魂啊！無你濟氣，無啥物氣？gas 啊？是啦，無你濟 gas 啦。你啉嘅話，你你根你根本哦，你一啉落去了，你就食飽了的。紅紅嘅。毋是酒味較生氣咩？酒味。酒味較生生風啊！你睇生風。你你笑啊我？嚇？點係真的啊，baru 接來，咩咩？Nick Jaden。你何名啊？咩咩？欸，我冇聲，冇聽到你聲。Suara tak ada, tak ada suara,冇聽到你聲。有，本來有，本來。啊，呀咩？啊，呀呀呀，哦，呀呀呀呀，呀呀，我聽到啦，哦，好，headphone 打 headphone 來。你都帶聽，你都帶聽，新椒我唔捌看過你誒。這是新的啦。來來來講。得對。有名。你何名？哦，何名啊？等我查下。你叫阿 John 何名？坐電咯，你寫成個一啲人名咧，坐電，坐電就是成個昂啊，坐伊。有時平常時咱毋是昂嘅人，嘛是坐站板叫坐電咯。阿 John 無隻無無無臭話咩？阿 John 坐站板較好記啊。坐站板，坐站板。這電啦好聽啦，這電你你問伊頭毛呢唱像個昂無呢哦。這張板。這電你到倒落當今？這電好聽。這電好聽，你到倒落？當到倒落？嚇，無聽到啊？這電你當就倒落？這電啉酒醉了啦，一片紅紅的。這電你到 KL 啊？啊那 KL 那個差咧。哦，KL internet 個差哦。你你是檳城人啦？打我對檳城，打我對檳城。哈？你是檳城人？請 headphone，請 headphone 個應聽到。我是檳城人啊，我來 KL holiday 呢。哦，請 headphone，請 headphone。哎呀，咩我來嚟我。請 headphone 你個會聽到。阿 John 啊，after 這個 topic 是啥物啊？講你夠型嘅事物件。哇！在小嘅 episode 是冇咯。你點都是個啉酒哦。我看一點的變安尼紅。啉了對來落嘅。哎個無，我切嘅phone 時就無聲啊。你看，啊無聲喎，你切 headphone 是無聲。殺粗坑啊！無聲，透起來，透起來，無聲。我聽袂到你啊，這段。這段聽袂到你，透起來個講。有有這點。啊，無聲無聲無聲，無聽到過。這點無來，無聲。來，OK，那右邊右邊你到底你到底古西古西蘭的時，到底彼邊的時啊，有你，彼邊咪是出酒的嘛？彼邊啊，彼邊出名白酒咯。特別特別裝。特別特別誠爽是彼邊你去逐逐个細細个頭吼，用有家己的 brewery 的家己做酒的廠的哦。哦。所以你去無相，你知你無。到倒來，到倒來。 Winery 哦，伊 beside wine，伊陣是誠濟賣 beer，用家己無相位，無相做的 beer，所以你去無相位會使啉著特別的。 New Zealand、Australia 毋是出名 Shiraz 的賣酒啊？嗯，OK 啦，彼邊誠濟 variety 啦，depends on 你佗一區咯，無相區伊的 wine 無相的哦，無啦，毋是啊，就攞皮卡啦。我我老皮老皮。特別我我 try 過一種的吼，伊 white wine 啉吼，你啉過時伊味誠真無的款的。呀！反正特別較特別爾啦，伊咧敢若佇 New Zealand 趁買爾，伊叫 Select，較特別爾咧，我啉過彼種咯。了，哈咪咪 wine 出來的？啊，伊是大 blend 伊伊的伊的伊的 brand 叫 Select S E L A K S，特別啥是誠少 export 啦，我佇邊趁買。哦，嗯，誠特別了，嚟了。特別我是較 impress 的是伊邊的的的 beer 啦，伊 beer 誠濟種較有勁啊。伊有咧是講，你食無啥物件，伊使配無啥 beer 個了。伊 beer 太濟啊，彼邊。誠濟啊！伊伊細細區就一個 beer，細細區一個 beer。了，你食咖，你食咖喱有配咖喱的，你食肉有配肉的，款的哦，誠爽咯彼邊。個便宜哦，我便宜啦，一一罐箍幾箍箍幾錢爾。那伊鐳個箍兩箍爾就賺啦。哦。彼邊彼邊我買一罐夠夠啦，一罐我買3箍幾啊，我買買別我5箍爾。對，逐擺買伊個是買一箱一箱的，反買轉去啉的。一箱一箱反啉哦，咱啉無相的就買散散，特別誠爽，咱你使揀無相的來來來配哦。同 friend 個了買無相的 flavor 了 exchange 咯，你予我三罐，我予你三罐。樣叫鬼佬涼鬼鬼佬涼茶。鬼佬涼茶。嗯。哦，有一種的陣是袂歹啊，我啉過 black beer 吼，你啉 at the end 伊 chocolate 的味誠重的啊，味誠芳吼，好啉好啉好啉。彼个好啉啊，你有影好啉，彼个是 Monte 啊，會使聽講是袂 export 的啦，樣樣出的嘛咧。 OK，就 record，就 record，啊到我就去看。彼邊閣一个是查某誠啱是彼邊 cider 咯，伊 cider 誠濟無相的的的 flavour 啊，誠濟人。真正濟，真正濟彼邊。伊 not 伊啉 cider，查埔袂使啉的咩？無啦，免 cider 有咧啱。查某較 suka 嘛。加加 light 嘛。嗯。講講講伊 cider。講起哦，英嘟英嘟的 cider 哦，真正誠辣的喎。咩事？嗰啲啊？cider 是咩？cider 是我彼支 fruit 的 flavour 彼種。伊是果子做的咯。果子做的咯。伊個普基，他們先來嘟一聲。啊，普基做，阿文，你阿文你等啊，阿文，阿文。彼隻我啉著英嘟的cider 叫做 Perry 的，我老的，我啉了半罐啦，我啉半罐了，我馬上嘔啊！喲，像像啥物？像結結了伊個酒精。比你哥開始。真了結。哦。特別我我真夠食辣的，我我買我當時是你夠食辣的哦。嗯。伊伊伊毋是 only apple 爾啦，伊個有 mandarin 啊、berry 啊，誠濟無相的 choices 的哦，所以誠誠爽的，你無你毋是干焦啉誠重的酒的味哦，伊個有淡薄 fruit 的 flavour 款啊。啦。特別伊毋是 artificial 的 flavour，伊是誠誠誠 fresh 的種的 fruit 的 flavour 咯，伊無啥假假的味款的。 Sorry。都問下人啊。媽媽直接講啉晒到了拗的嚇。啊，傑波斯。 Hello，張哥。我知。 Hello，你係，Hello，我對來啦。啊，你知係咪數啉晒到了拗哦？毋知，但你買呢繪本，你聲到底較最坑那個，這個。 OK，等陣，等陣，等陣。你聽這個 experience。就是迄個家人啊，迄個迄個。 Sorry, sorry. You know why? You know why 啲較最坑？Because 我佇我佇煮我佇煮 dinner，我驚講 because today 啊，我我無煮呃較早嘛，我我當當去 training 轉來，了我baru 當今煮 dinner，啊無可能我予人 complain 我。OK。你你無問伊，你無問伊 favorite 是啥物啊？係咪最最 favorite？有陣你予人罵，佢叫就就就欲予人罵咯。我記名，我記名，記名，我踢伊的喙，我出得。你煮咩？煮咩？你煮咩嚟啫？煮肉骨茶。喲好咧。哎呀，我踢伊，我我煮，無無牛，我煮你的肉骨茶今日。 OK OK good good。了我閣我閣加我閣下我閣加下當歸，OK。好來，講到比賽的，OK，so 賣走啊，賣走佢肉肉包上去。但但嘛，有人講 cider。這個。啥物事？你你你啥物事？啉較拗哈，because 啊，cider 真正用騙人的啊，你你啉落去時啊，伊甜嘛，所以你好啉嘛，你直直啉直直，你醉你都毋知。哦，是。是啉國雕嘛？哦，bloody hell！啉 apple juice 呢，juice 呢。啊，你毋知你伊伊 alcohol content 毋是酒，你知哦，有的 cider 怪。 17 or 15% 啊。 8%, 15%。你講你啉幾罐 Just 喎？ imagine 你啉啊，你啉18% or 15%，佢咪講這，咱講15% 啊，好啦。你啉15%，你啉上加當上加 juice 按呢來 drink 啊，你看你早你早你你早呃拗哦，就叫拗的。所以人毋知啊，人想講，哎喲，啉 cider 爾嘛，特別你看你去讀伊 alcohol content 有的誠懸的啊。我當未啉我捌啦，當我我我食巴肚配。又嚟。 So，這這講，這講阿豆阿豆我毋敢啉 Perry 了，我當今我倒一邊我我直接我我有通啉 Perry，我毋敢啉 Perry 了。對於到馬來西亞港口揣著 cider 無濟。馬來西亞有兩禮拜。 Summer break 啊 Summer break ，summer break，summer break 啦。係講咩？Summer 馬來西亞有兩禮票啦，Somersby 個 Savannah。啊，Summer break 二十幾塊咯。攞嚟食嘢酒嘅物件。講酒喎。啥物？另外一個 brand 是啥物 brand？ Summer Bay，Summer Bay 啊。沙巴，沙巴。 Somersby。 Somersby。 S O M E R E R S B Y。 Somersby，哦，Somersby 嘅 Savannah，Savannah。 Savannah 嘛，Savannah 才是紅色嘅，嗯。哦，沙沙 Savannah 冇聽過嘅。我梗係厲害咗咯。哦，Savannah 我毋捌 try 過，OK，我去買幾若罐來 try。喂，cider 啊！欸，我我我這邊我厝這邊賣彼個 Somersby 便宜，你知無？幾鐳？一罐才10塊半爾。哇！多一邊哦，我真看19塊，我看19塊啊真。欸，尋水啊，我無估彼間彼間我介紹你去食的坐店的隔壁的 mini market。哦，OK，哦，主要買 bottle 啊？多多一邊。嗯，便宜哦。白海白海去。啊 Raja Uda 彼邊，嚇，Raja Uda 彼邊。 Raja Uda 是會使嘅呢？白鏡的啦，白白紅鏡。但佢又豆係俾我隨路俾會使哦。你叫我？我叫你。 WhatsApp 我咧，我共共你講按怎去。對，因為平常食是 because 你你啉的 vodka 是哦。啊，毋對啊，I think 毋是啦。伊把你閣再啉起一喙個。我啦，我老啦，我無開。不要不要不要！我老這個個差嘅啲啊！兩個。哈，你去叫做咩？你去邊個是大大佬的？我大 hotel。大 hotel 你這個搞差了你。我有時是我會表，我會表厝的厝咯，是愛擔那邊。嚇，我愛擔的。愛擔我學堂咯，我學堂是撞零撞嘟嘛。哦，I see。我會表，我的表酒是大愛擔靠啊近拍青浦彼個。哦，哈哈，那我人。對對對對。有一個真大的暗的佇伊後尾。哦，但是我這個街，這個啊，這個啊，布拉贊街那邊啊。我毋知。星期三卡那邊啊。啊啊啊啊！嗯，這個布拉贊街我，欸，當晚迄個節電來，閣走去啊喂，節電過掉。佢哋碰見。佢碰見。啊，攏邊呢？去到啉酒，就一間吧，攏無講過。無了嘛？Please recommend, please recommend. Recommend. Hello. 大媽，sorry 啊，大媽，大媽。大媽咪。大媽咪。 Yes，再講。大媽，大媽。大媽。呢個對對對。哎呦，哎呦。人啊，人巴多。是我啊，日本囝。你喂，OK，等嚟等嚟，睇啉酒，攏較濟是就是到厝啉嚇，當佢。有咯，有寫啊你啥？雪邊有誠濟間嘛？雪邊誠濟間。無，嗰嗰邊佇City Bayview 下跤彼邊位啊，啥物名咧嚇？City Bayview 樓頂啊就卡。下跤下跤。哦，阿伯邊兩路彼邊啊，彼一區啊。UPI 一區誠濟哦，特別是這是 club 嗰邊。啊，彼邊彼邊啉爾咯。啊，City Bayview 樓頂有新的嗎？360。啊哦，伊可能伊賣掉去了，對，伊伊伊無伊 own by personal 的了嚇，對。人做新的嘛，誠水阮啊，你人較誠濟去 Sunset City 啊，水水。哦。有通食物件。有通食，有通啉。嗯。哦，你有通看風景360度。有通轉轉轉360度。哦。轉嘅裝裝修誠水哦，伊一看人寫聲。哦。一增加 old school 360 啊。其實伊伊頂到是 under 彼間 hotel 的，都樣貼出來了。你按怎去就欲爬去啊？無啦，只要伊的 lobby 有 lift 一頭去去。無像 management 啦，應該是。無像 management。我無通過 hotel 啦，佢咪 Spider Spiderman。 Spiderman 就淡仔講緊係鬼嘢啊，佢哋會爬去啊。啊，林林林林。巴魯頭國街邊阮誠濟間新的，彼個彼個拍物面啊嘛。我來街。頭殼街啊，彼個B Street。頭殼街啊，頭殼街是頭殼是頭，這個頭殼是啥物意思啊？頭殼是頭殼是 store room 咯，頂頭的的倉庫啊。哦，OK 頭殼街彼一區，彼一區頂頭是 warehouse 啊，嚇 warehouse 係頂頭邊。巴魯邊開誠濟咯，B Street 實在。啊，閣有一個蘇好咯，蘇好。都還好啦，上個我對是蘇啦嘛好咯。蘇好在檳城，蘇檳城路。哦哦，加媽那邊較近淡薄過咯。巴魯我當中都講過一區嘛，President 那邊誠濟阮了咯。當中講得咯。啊，當中喺你 Island Plaza 邊啊。 Island 啊，我想話 Island 是毋是講有別有 KFC 嘅？無特特貝羅啊，特貝羅啊，嚇，好啦，毋是當日都講啊。好啦，Patrick Park 的路頭咧，古早的 AF 的 hostel 嗰邊啦。路一區新的嘛。 Street One 定嘅啲 search 來嘅時候。路頭。係都白渣。有有咧，有一間有一間做咧出去，咧 on 嘅 dental 嘅咪 dentist 嚇。可能較貴淡薄咯。before 搞下你啦，before 搞紅茶會。哦，Starbucks Coffee Bean 嘅嘛，係咪？啊，yes。啊，yes。無誠濟 Japanese restaurant 嗰啲嘛，彼邊阮有誠濟間會使啉酒呢。哈對對對對。你啉酒是啉啊日本啊酒啊，是參參啊咪酒乜嚟啉？參參。無啦，伊是伊是彼種 pub 啊，club 彼種啊咯。啊。 beer 啦， beer 啦。嗯。 OK 嗰邊有一個 Nonya restaurant，isn't it？有咩？唔知開始其實真晏，無開應該冚去，冚咧真晏，12點幾時才去。然後佢攏啉酒，會頂到啉酒啊，毋是出名是去珠山咯。哎呦，我哋是 cabaret 來哦。 Cabaret, cabaret, cabaret。哎呀，結邊頭頭頭啊！我那邊有呀啊。八哥嘛，我聽到我一個朋友啊，伊講嚇我只係是珠山的一號來啊。一流一啊！好啊，小姐啊，欸，然後，OK，咱去啉酒吼，較濟攏是啉是啊，normally 外口是啉咪成個 cocktail 啊，你知啦。 cocktail 無較 glamour 咯。 cocktail 是有較 glamour 是無 glamour？ glamour 咯。 glamour 咯。 Actually cocktail 較辦錢你知哦。 cocktail 較辦錢啊？cocktail 較辦錢。做咩事呢？伊 by the jug 嘛，伊 by the jug 來的話，and on top of that，伊 happy hour 的話，伊較辦錢。哦，係咪 AK47 啊？拗一拗嘅咩？你使經自在嘛？我會使啊！我係係咪食本有咯，John，藍色嘅本有咯。美國敢若有攤一隻一隻來是彼個啊叫咩啊？Long Island 啊？No no no，啊啊 Mexican 嘅叫咩啊？ Mojito。 Mojito Tequila Mojito Tequila 啊 Mojito Margarita Tequila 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 啦。 Margarita 就係是係 lime juice 了加 tequila 咯。嗯。 Tequila 冇，if 你講 tequila 係啊，tequila 係。 Tapi if 你住 KL 嘅話啦，你 bar 嘅話啦，你去 bar 你啉 cocktail by the jug 嘅話，較辦錢貴，你啉 by the cup。哦。Tapi glass 啦，你特別搞啉呢個嘢啦，無拍生氣。啊，by the glass，by the glass。嗯，by the glass 較貴，jug 較便宜。你記你食幾個 jug 來啉啊？無啦，伊本頭都拗啦。幾個 jug 幾多啊？幾 jug 係你 Long Island 啊，แล้ว都接拗啦，喏。哦哦哦，你拗趁水水呢哦。啊？普通拗啊！我啉 cocktail 是是個見你拗的嘛？拗細細咧，拗細細咧啦，真正拗細細咧，真正 ladies 按呢款的，真正舒服呢。 glass 呢？啊，放 umbrella 者啦，當放 cherry 者啦，啊，係 lime 嘢啊。嚇 lime 啊嚇。特別 umbrella 我佢俾我紅泡掉掉。有件事，有件事 umbrella 咯。嚇，有件事 umbrella。泡嘅啊！變啦變啦。變啦！我就是咁樣做，伊個咧前輩啊，對蛇嚇點去數。我 Cosmopolitan 啊。 Cosmopolitan 啊！你轉你前輩者，伊有時點火嚟燒者咧，下入去你你你國掉嘅，I think 你是 Metropolitan 呀。 Cosmopolitan 啦。 Cosmopolitan 掉，是 Metropolitan。阿長跨過有隻 Sex and the City 哦。我這是真明顯，我無啉酒人講 Cosmopolitan Metropolitan。講我啉酒都你麻木了。嚇？就是講。再講。再講講咩？我講我未啉酒就麻木了。我特別啉酒，我醒起來，我平常時無啉酒就麻木嘅，人聽別人學見聽你唔知。啊，因為我講我 I don't know what you had I want some。給波子麻木了，給波子。給波子麻木了，給波子來，頭頭看，好揾看。哈，頭頭頭看。我唔使啦。冚你邊起來不要緊，一抓落立掉。我頭啊，Singapore is a fine city。新加坡咩？City。 City 咩？Fine city。新加坡是一個 fine city 啊，你是有影這隻嘛？我唔知講無。無，Singapore is a fine city，所以頭山頭殼咧就叫 fine 咯。哦哦，是是是。喂喂，我欲問你，欸嗱嗱，這個坐電你哪要坐電？坐電啊，你去，你我你出去外面啊？這坐電你咧是客棧來嚇，還是還是當厝？都未聽到我。坐電你tak ada dengar. Left call. 對啊。到啦，John John John，哈哈哈哈，直接叫啊，Happy 啊，福建福建，驚來。啊，大媽你講你大媽隻 alcohol 係係火咧，會噴出來是毋是？哦，我唔是唔是，伊毋是係火，啊無，伊毋是係點嘅 alcohol，是點到啲 orange 誒火嘅。哦，我我知是啉過是叫 Flaming Lamborghini 啊，聽過？哦，呀呀呀呀，我們知。啊，可以高 kick 哦，耶！我係係多。你那做火啊？啉落去啊？啊，伊個隻，無伊個隻 straw 來掃大邊啊，掃掃掃的。哦，是咯。啊，你那很多，伊很多。一邊拎起你嘴巴。五十。無啦，無咁多。 John Frangipani 50塊呢？係咪 Frangipani 咩啊？Frangipani 係咩啊？人講哦，巴嚟嚇。 50塊呢？ Frangipani 是啊，I'm just spell 人講我聽。Frangipani 啊。 Frangipani F R A N G I P A N I Frangipani Frangipani 50塊呢？Frangipani 我的話 Frangipani 是係咩嚟巴啊？巴係咩啊？ OK 啊對。新加坡啊，新加坡。我得咯啊。 KL 咧。 OKL。 KL 啲邊？是幾冇位啊？我唔知，長吉啊，長吉嘅 area。哦，長吉嘅 area。下制啊，冇下限制咯，肯定。呢嚟是 Frangipani 啊，Frangi 阿坦，阿漢女，大家冇話阿漢阿漢。誒，Frangipani 到到落去 KL。長吉。啊，對對，就我講對啊，長吉。長吉，長吉並唔是一自己吧？ 50塊呢？哦，長吉就自己。長吉係變一厘呢，一厘呢，Frangipani 一厘呢。哦。哦，Frangie Frangie Frangipani。哦，OK OK。對。 Frangipani 你講50塊啊？一甌。五十五五十塊貴咧，Flaming Lamborghini set up 咯。哦，偏哦。 Lamborghini 啊？啊，Flaming Lamborghini。嚇！我都個知啊，你計講。你這是咩 turbo engine 啊？唔會。誒，我捌食過，我捌食過這日本仔的叫咧啊，我嘅日本仔的這邊嘅日本仔 restaurant，誒，個咩啊？Sake bomb 啊，sake bomb。啊，sake bomb。 Sake bomb 是伊伊酒伊一罐的 sake shot 咧嗬，shot glass，你掂入去 beer 位，你掂落去是 foam up，你特別咕咕咕咕咕啉緊了。我啉過 Jager bomb。 Jager bomb 啊，Jager bomb 是過。麥斯就呢個。我朋友教我講，無教我講愛啊愛啊一會啉到了我一點鐘可能愛嘔哦。哦，啉了會死的喎。哈？係啊，應該不是啊。哦。哦，哎呦，咱點幾正啊，死袂啊，OK，小蛋啊，就是要包槍講鬼講鬼的，毋是講。講鬼無啦。阿 John 你醉啊，阿 John。我有時醉啊，同我啉落地啉落喙咧咧，這叫咩啊？伏卡啦，醉啊！我你知伏卡是咩用來做咩哦？伏卡我是嘅嚟，有咩阿恒講？四隻蚊。我哋都做。不不，伏卡嘅嚟做派。啊，加工加工，伏卡用伏卡嚟做 pie crust 真正好食。pie crust 啊，pie 做 pie 是配啊。呢個是用伏卡做咧，伊會 evaporate 你補伊時，所以伊會真正加真正拍下真斜。伊個伊個斜咯，because actually because 伊個 vodka 啊，啥物事 vodka 真係濟物件，人舉來做 cake 啊。Also because 伊個 taste 啊，伊伊無按呢 overpowering，所以你你用的是伊伊 evaporate 了，你無彼個味啊，你用別個酒有味，有有有 after taste。喂，你無 flavor 意思啊？recipe 是按怎？伊講就是你，because 你 glut 你 gluten 啊啊糖分啊，你係水啊，好水加水加 wheat 加 flour 的的 mixture 做會定嘛。所以用 alcohol 嚟講係伊 act as a liquid as a water，特別被是 evaporate，所以伊伊袂 toughen 你。嚇，是咯，伊個伊個伊個斜咯，伊做伊個斜。哦，我欲共我欲共你講一項物件未記嘛？就一道時啊，我我買 1.5 liter 的酒，我欲寄過欲寄轉來這邊啦，我欲送人的啦。了我就叫個人啊，蹛佇蹛佇彼个啊飛機場的。哈，伊共我講我袂使舉，了我講啥物事我袂使舉啦。我就是買 free duty 的嘛，對。了。 Duty free。哈，了時我去回倒，我講去莫舉無要緊，我講我莫放這邊，我倒轉去，我舉去砧板，我洗跤、洗手、洗面。規支啊，1.5 liter 的 whisky 我洗個了。哎喲！哦哦，bloody hell！你現條啉可以看嘛？袂啦，我現條啉我嘛 suffer 咯。我無啉，我舉去我，因為我做啥物，我講 I went to wash my bum。啊！差不多按呢濟。你無味，你規身軀無成啊，whisky 味啊？無甘願，我甘願，我洗我倒我倒佇身入洗洗洗洗我手，洗我面。袂使舉這個，你是佗咧英國一邊的，無你這個是佗佇佗位？佇佇馬來亞。來。哦，馬來亞嘛，你知啦。嗯。哦。伊歹勢，伊伊，我知伊伊是想講。使舉嗎？伊想講我袂使，我伊毋予我舉入了曉。了。伊有睇落食食伊會舉去啉啦，你想講我咧講啊？哦，伊欲創講伊啊，家己 mask 加衫。啊！我無予你的，我甘願洗手、洗跤、洗面，我甘願。At least 我，你應該洗你薄薄愛好，該掀起來一個海裡。欸，欸，你嘛是按呢款，你你按按呢款嘛是看袂起我家己的。我予伊啉啊！係啦係啦，對對對。啦，我較 precious 過伊的。你想住住趁食，凊彩趁食食講的薄薄。哈，對講。我，你是婆婆來洗跤就好了，你共伊講我共來洗跤底啊。我無想到原來是按呢抄卡小好。都是堅持啊，堅堅持伊若是舉我，伊無予我，伊若是予我過，我無通講一句話，伊無予我過，我閣加物件通講。好啦，講。At least 我驚5分鐘嘅 podcast 講。加講加講加講，like 我 like like。我聽我聽我聽這個啊啊這個劇本紙寫淡薄仔無啊，我聽一下。一直冇講話你咪。真正真正嘛無。真正嘛無。我啉了一罐 wine 了，當今啉了 whisky 了。哦哇！哇！你到底佗落位加坡錢？新加坡，新加坡。新加坡。 maybe 啊，加坡錢講伊也來，伊也來本啊。等下，我幾個啊？這講都無來，這講有來咩？無無。要緊這個，要緊這個，這這個我去蘭德的時去揣咯。來來來，你你你你啊，佮毛毛菇講哦。伊伊伊。伊哎呀，唔係講實際，可能嘛無講上上濟。啊，我新加坡時人拄啊，就佇8號時，我毋知到大陸過來哈，可能較慢個人講1月8號時，到佇檳城的時咧，1月3號特別來啊看我的節目哈。呀，現場就是檳城八位8點三起8點6到9啊十十啊11點啦，11點的時我人有賣 CD 簽名啊，微微娃娃有賣長衫，無啦吧？伊。一齊出了。伊無俾我本錢。哈，就你請啊，你請啊！欸，你諗看有可能，有可能這間會來啊！啊，這個直播機有可能會特別到新加坡來，希望我會來啦哈！啊喊啊喊啊，consider 啊 consider 來1月8號先啊，但是1月3號， 1月3號，記錯日子啊！真係。哎呀，講日子啊嘛。你幾你你幾號？ KL 是吹了醉甲了，你知講嘅物件拍死架甲了，知。佢是嚟 A 7咯。我唔知幾號個啊 KL 特別等啊，阿南西口。I think 我應該是我16號到 KL 啦，應該是 maybe 17號你看到阿妹，還是幾時？OK，我有共伊講，特別我欲去為啥食普通爾，莫講去上麻煩為啥？我人 actually 講欲去 McDonald's 是 somewhere 上個較較24點鐘啊，然後是小貴買了，免講，逐逐攏會使去呢咯。二十幾號啊？17號、18號呢？毋知啦，攞對我對對啦，對我照照，對我照照。了時啊，閣有閣有都幾時個啊？有無我諗，到底檳城我有可能去普羅時，我推啦嚇，人家愛來啦，有對我推對人，我看到幾個人對我了，感謝感謝。日本囝殺對啊！然後啊，我 announce 時間到啲 Twitter announce 咯。我係 Twitter 10年都無開。 Like。對啊，對了啊。結無啲 like。就因為 Twitter 可能對你都無別人啊。不不不，slowly discover 嘛，你 slowly discover 別人。是咯，我開 Twitter 是因為你講對 Twitter 冇開咯。我爸媽我係班啊，緊了，我係班啊，緊了用 Twitter 我無，因為班去做做做一對了我啦，誒我用是做 special special post special 物件都合併。你一個有啊，個趁食雞來1月3號是個趁食雞，你一個談 something 特別的人講講 something 特別的，然後我不真 excited 做你特別的物件，咯有人來就人談，無人來就無趁談，OK？啊，OK，講到這邊先，哎喲，這邊2點鐘啊，感謝各位聽眾收聽，我馬無人的啊啊啊馬無了的。誒，結報紙，感謝啊。 Thank you。然後閣有啊，呀 whisky 四伯伯，一扎個，四卡四手的扎個，然後閣有啥物？一是閣有啊日本囝，拜拜。閣有四啊牛囝，拜拜。閣有蘑蘑菇，拜。閣有豆嘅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 。感謝，豆嘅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 ，感謝啊！一個右邊，拜拜。然後個有金配，拜拜。金配欲困了，然後是個有阿布拉珍雞。哦，我係35年的臭尿盤，臭尿盤，35年的酒，你，然後個有阿韓。拜，感謝你來參加阮頭一擺，爽哦，卡開卡開剛剛爽哦，爽爽啊！或者拄拄來參問較講較濟，阮閣一個話題個，了閣有啊，閣有有青子老椒青子，感謝。拜拜。拜拜。誒，我講當今看大家閣一個特別，我是講 best star 不老檳榔，best star 不老檳榔。OK，啊，感謝各位先生，收聽先聽將的收聽，我而家嘛無啊無。我是唔是就無嘛無啊？陣間。無啦，無嘛無啦。OK，下禮拜再見，拜拜。拜拜。 John 啊 John。 Yes. 啊無啦。 Darling。 John 我欲睏啊，Good night。 3點了。嗰隻我本來睏。嗰隻嗰隻。我本來睏。我欲睏了啦，John。嗰隻嗰隻嗰隻。睏了。唔係啊，Pesta 無話講啊，我地無暑假去 Pesta 就是無啊，就是無暑假甲講，無暑假較好聽。攞去 Pesta 無暑假較好聽啊。 Pesta 較了煩啊，拄了。誒，老了講，老了講。就是啦，佢 complain 到。哎，live 啊，我 live 啊。誒，無咪我 chat room 啦，會使啊，頭用這個。啊，別，你喲你這喲袂使，你啥物？你就就看看，你用你掟一下嘛？哎喲。用手等你掟呢，OK，我等你撳一下，OK。好啦，拜拜，我無做啊，困啊，Good night，拜拜。拜拜。對貨啊，拜拜。